몸종이 들은 안채의 밤, 기침의 정체. 안채의 기침 하나가 집안의 숨을 바꿨다. 기와는 얌전했고 담장은 높았고 마당은 늘 쓸려 반질했다. 낮이면 대문이 떡하니 열려 오가는 이마다 그 집을 두고 살림이 단정하다 말했다. 허나 단정하다는 말에는 손끝이 닿지 못하는 곳이 있다는 뜻이 함께 들어 있었다. 밤이 오면 집은 숨을 아꼈다. 사람들이 잠든 뒤에도 누군가는 안채를 지켰고, 누군가는 안채를 막았고, 누군가는 안채를 잊은 척했다. 그리고 그 잊은 척의 틈에서 기침이 들렸다. 이야기는 그 기침에서 시작되나 그 기침이 누구의 것인지보다 더 중요한 곳으로 가 닿는다. 끝까지 들으면 알게 된다. 사람을 가두는 것은 문살이 아니라 집안의 체면이라는 것을. 몸종 순덕은 이 집에 들어온 지 세 해째였다. 어릴 적 이름은 따로 있었으나 사람들은 순덕이라 불렀고 순덕은 순덕이라 불리면 순덕이 되는 줄 알았다. 눈이 빠르고 입이 무거웠다. 남의 말은 들어도 제 말은 아꼈다. 그래야 오래 사는 자리였기 때문이다. 첫 해에는 겨울바람이 겁났고 둘째 해에는 주인의 눈빛이 겁났다. 셋째 해가 되자 순덕은 사람이 아니라 집이 겁났다. 집은 사람보다 오래 살며 오래 살수록 더 많은 것을 숨기기 때문이다. 밤마다 기침이 들린 것은 달이 기와 위에 내려앉는 무렵이었다. 마당이 잠잠해지고 개마저 꼬리를 말고 눕는 시각. 기침은 안채 깊은 곳에서 아주 낮게 마치 손바닥으로 입을 덮고 뱉는 듯이 흘러나왔다. 순덕은 처음엔 자기 귀를 탓했다. 바람이 문틈을 훑는 소리도 기침처럼 들릴 때가 있고 기와장 사이로 물이 스미는 소리도 사람 숨처럼 들릴 때가 있다. 하지만 며칠이 지나도 기침은 사라지지 않았다. 어느 밤은 부드럽게, 어느 밤은 끊어지듯. 그러나 한 가지는 같았다. 기침이 들릴 때마다 안차의 문단속이 더 단단해진다는 것. 아씨마님, 창호지 새로 발라야 할 것 같습니다. 바람이 자꾸 셉니다. 바람이 샌다 하여 내 입도 새게 하지 마라. 창호는 내일 낮에나 보아라. 예, 밤에는 안차의 뒤쪽으로 발을 돌리지 마라. 예, 이유를 묻지 말고 예만 하거라. 예, 마님은 늘 단정했다. 단정한 말씨, 단정한 걸음, 단정한 눈길. 그 단정함은 사람을 편안하게 하지 않고 오히려 숨을 줄였다. 순덕은 알았다. 마님이 밤에 더 단정해질수록 그 단정함 아래 무언가가 눌려 있다는 것을. 사랑채에는 서방님이 있었다. 글을 읽고 붓을 들고 낮이면 사람들 앞에서 너그럽게 웃었다. 하지만 그 웃음은 늘 반쯤만 와 있었다. 눈매가 자꾸 안채 쪽으로 흘렀기 때문이다. 순덕아, 예, 서방님, 밤의 안채가 유난히 조용하더구나. 예, 마님께서 단속을 하십니다. 단속이 늘 있는 일인가? 집안이 크면 밤이 길지 않습니까? 그래, 밤이 길지. 밤이 길면 꿈도 길어집니다. 꿈이 길어지면 깨는 것이 어렵지. 예, 혹여 너는 밤에 이상한 소리를 듣지 못했느냐? 바람 소리 말고 사람 소리 같은 것. 이상한 소리요. 됐다. 잊어라. 내가 물어놓고도 참 쓸데없는 소리를 했다. 서방님은 물었다가 스스로 끊었다. 그 끊긴 말이 순덕의 마음에 가시처럼 남았다. 집안에서 금기가 되는 것은 늘 누군가가 먼저 알고 있다는 뜻이었다. 그날 밤 순덕은 일부러 늦게 잠들었다. 등잔불이 아주 작아질 때까지 바늘땀을 하고 마루 밑에 고양이가
지나는 소리까지 들었다. 그리고 다리 중천에 걸리는 무렵 기침이 시작되었다. 오, 콜록, 콜록. 작게. 그러나 분명히 사람의 기침이었다. 순덕은 자기도 모르게 손을 멈췄다. 기침은 2번, 잠깐 멎었다가 다시 3번. 그리고 아주 낮은 숨소리. 그 숨이 마치 오래 참다 겨우 내쉬는 숨 같았다. 그때 안차의 쪽에서 발소리가 났다. 마님이 아니었다. 마님 발소리는 늘 고요했고 마루가 울리지 않았다. 이번 발소리는 조심하면서도 서둘렀다. 네가 들었느냐? 무엇을 말씀이십니까? 잘했다. 모른다고 해라. 모른다 해야 산다. 예, 약은 오늘도 모자라다. 약이요? 네가 들을 말이 아니다. 늙은 하인의 목소리에는 오래된 먼지가 묻어 있었다. 그 먼지는 시간이 아니라 비밀에서 생기는 먼지였다. 순덕은 이제 확신했다. 기침은 바람이 아니었다. 그리고 그 기침은 누구도 놀라지 않는 기침이었다. 놀라지 않는다는 것은 이미 알고 있다는 뜻이었다. 순덕은 다음 밤에도 기다렸다. 기침은 어김없었다. 그리고 더 놀라운 것이 있었다. 기침은 늘 같은 시각에 시작했다. 닭이 울기 전 부엌의 불씨가 꺼진 뒤 사랑채의 등잔이 마지막으로 흔들리는 무렵 기침은 2번, 쉬었다가 3번, 길게 1번. 마치 누군가가 정해둔 횟수처럼 혹은 누군가가 숨을 참는 횟수처럼. 순덕은 부엌에서 물을 길어오며 시간을 세었다. 달빛이 장독대 위에 얼마나 얹히는지, 바람이 어느 문사를 치는지, 방망이 소리가 어느 시각에 멎는지. 그 모든 것이 맞아떨어지는 순간에 기침이 났다. 그날은 기침이 평소보다 한 번 더 길었다. 순덕은 그 길이를 듣는 순간 속으로 말했다. 병이 깊다. 순덕은 어릴 적 아버지가 폐가 약해 밤마다 기침하던 것을 기억했다. 기침은 살을 야위게 한다. 살이 아니라 마음부터 야위게 한다. 기침하는 이는 미안해지고 듣는 이는 괴로워진다. 그래서 기침은 숨기게 된다. 특히 이 집처럼 체면이 큰 집에서는 기침 하나도 숨겨야 할 물건이 된다. 순덕은 부엌에서 약 다리는 냄비를 보았다. 마님은 늘 약탕기 근처를 깨끗이 했다. 그러나 약재는 늘 조금씩 사라졌다. 마님, 약재가 또 모자랍니다. 모자라면 더 사오면 될 일이다. 예, 다만 약재가 평소와 다릅니다. 길경도 있고 맹문동도 있고요. 네가 약방을 차릴 셈이냐. 아닙니다. 약재는 네가 알 일이 아니다. 너는 물이나 길어라. 예, 마님은 단호했다. 단호함은 때때로 두려움과 닮았다. 순덕은 마님의 손끝이 아주 조금 떨린 것을 보았다. 그 떨림이 첫 단서보다 더 큰 단서였다. 그날 밤 순덕은 기침 소리가 난 뒤 안채 쪽으로 아주 조금 다가갔다. 마루는 차가웠고 발바닥이 얼어붙는 듯했다. 순덕은 숨을 얇게 쥐고 기둥 뒤에 몸을 붙였다. 기침 뒤로 아주 낮은 소리가 들렸다. 물 마시는 소리. 그 다음엔 천을 스치는 소리. 그리고 누군가가 작은 한숨을 쉬었다. 순덕은 그 한숨에서 아직 보지 못한 얼굴을 떠올렸다. 사람의 숨은 소리만으로도 형체가 있었다. 그 순간 등 뒤에서 손이 닿았다. 순덕은 놀라 몸이 굳었다. 돌아가라. 저는 그저 물을. 물은 부엌에 있다. 안차의 뒤엔 물이 없다. 예, 내 발소리가 들리면 내 목숨이 들린다. 예, 다시는 오지 마라. 그 말은 경고였고 동시에 부탁이었다. 오지 말라는 말이
왜 부탁처럼 들릴 때가 있다. 말하는 자도 이미 지쳐 있다는 뜻이다. 비밀을 지키는 일은 생각보다 오래 걸리고 오래 걸릴수록 사람을 병들게 한다. 순덕은 돌아가며 기침이 나던 곳을 마음속에 그렸다. 안차의 뒤쪽, 오래 쓰지 않는 별채와 닿는 구석. 낮에는 그곳이 늘 잠겨 있었다. 그 잠김이 첫 번째 문이었다. 첫 번째 문을 본 뒤 순덕은 낮의 풍경부터 달라 보였다. 안차의 마당 한쪽에는 오래된 장독대가 줄지어 있었고 그 뒤로는 키 작은 감나무가 서 있었다. 감나무 밑둥에는 누가 묻어둔 듯한 작은 돌무더기가 있었는데 비가 오면 그 돌무더기에서만 흙이 유난히 마르지 않았다. 순덕은 그곳이 이상하다는 것을 알고도 모르는 척했다. 집안에서는 이상함을 알아차리는 순간부터 일이 된다. 부엌에서는 늘 같은 소문이 돈다. 어느 집 며느리가 친정에서 도망쳤다느니, 어느 사또가 세금을 더 걷는다느니. 그런데 이 집의 부엌은 소문이 끊긴 대신 말끝이 늘 짧았다. 누가 들어오면 말을 자르고 장작이 타는 소리로 입을 덮었다. 입을 덮는 집에서는 마음도 덮인다. 순덕은 밤마다 기침을 듣고도 낮에는 평소처럼 웃었다. 웃는 얼굴이 들키지 않는 가면이기 때문이다. 하지만 그 가면 아래에서 생각은 자라났다. 기침은 병이 아니라 신호였다. 누군가에게는 살려달라는 신호, 누군가에게는 들키지 말라는 신호. 그날 오후 순덕은 마님방에 차를 들였다. 마님의 방에는 민화 병풍이 하나 놓여 있었다. 호랑이가 솔숲에서 눈을 내리깔고 까치가 가지 끝에서 입을 벌린 그림이었다. 호랑이 눈빛은 매섭고 까치 입은 가벼웠다. 순덕은 그 병풍을 볼 때마다 생각했다. 집안의 법도는 호랑이 눈으로 사람을 눌러놓고 소문은 까치 입으로 밖으로 날아간다. 마님, 병풍이 낡아 가장자리가 들뜨겠습니다. 들뜨면 다시 붙이면 된다. 새 것으로 바꾸실 수도 있지 않습니까? 새 것은 빛이 난다. 빛나면 드러난다. 예, 순덕아, 너는 빛나는 것을 좋아하느냐? 저는 조용한 것이 좋습니다. 그래. 조용함은 사람을 살린단다. 마님은 조용함이 사람을 살린다 말했다. 그러나 순덕은 알았다. 조용함이 사람을 살릴 때도 있으나 조용함이 사람을 죽이는 때도 있다는 것을. 조용함이 살림이 될지 무덤이 될지는 그 조용함이 누구를 위해 만들어졌는지에 달려 있었다. 며칠 뒤 순덕은 마님 심부름으로 약방에 갔다. 약방 주인은 얼굴이 주름투성이었으나 눈빛은 더 맑았다. 순덕이 들고 간 약첩을 보자 약방 주인은 혀를 찼다. 이 집은 약을 먹는 게 아니라 약을 숨기는구나. 무슨 말씀이십니까? 기침약은 기침을 멎게 하는 게 아니다. 숨을 살려주는 거다. 그런데 이 약첩은 숨을 낮추는 약이 섞였어. 숨을 낮추다니요. 숨이 커지면 들키거든. 들키면 일이 커지거든. 저는 모릅니다. 모르면 더 귀를 막아라. 모르는 척이 오래가면 사람은 결국 정말 모르게 된다. 그게 무섭구나. 집안이 조용하지 않습니다. 조용한 집이 더 무섭다. 소리가 없는 게 아니라 소리를 죽인 거니까. 약방 주인은 더 말하지 않았다. 말을 더하면 누군가가 다칠 것이 분명했기 때문이다. 순덕은 약재를 받아들고 돌아오는 길 내내 약봉지에서 나는 냄새를 맡았다. 쓴내,
달큰한 향, 그리고 이상하게도 눅눅한 종이 냄새. 종이 냄새는 오래된 장부에서 나는 냄새와 닮았다. 집으로 돌아오자마자 마님은 약을 받아 부엌이 아니라 안차의 쪽으로 가져가려 했다. 순덕은 심장이 내려앉는 것을 느꼈다. 약은 분명 누군가에게 가고 있었다. 그날 저녁 순덕은 부엌 찬장을 정리하라는 명을 받았다. 찬장은 늘 가지런했으나 깊숙한 칸은 늘 닫혀 있었다. 순덕은 그 칸을 열자마자 숨을 멈췄다. 안쪽에는 보자기가 있었다. 보자기는 새 것처럼 보이나 매듭이 자주 풀렸다 다시 묶인 흔적이 있었다. 그리고 그 보자기 아래에는 약첩 몇 장과 마른 약재가 숨겨져 있었다. 특이한 것은 약재 사이에 작은 종이 조각들이 섞여 있다는 것이었다. 종이 조각에는 글씨가 있었다. 흐릿한 먹 냄새, 낡은 한지, 급히 찢어낸 듯한 가장자리. 순덕은 읽지 않으려 했다. 그러나 눈은 읽지 않는 척하며 읽었다. 사람의 눈은 금기를 모른 척할 때 더 빨라진다. 종이 조각에는 짧은 문장이 있었다. 대감댁 안채, 별채, 누구에게도 알리지 말 것. 그리고 날짜처럼 보이는 먹 자국. 또 다른 조각에는 이름이 있었다. 연화. 순덕은 그 이름이 왜 익숙한지 몰랐다. 익숙하다는 것은 어딘가에서 이미 한 번 들었다는 뜻이다. 이미 한 번 들었다는 것은 누군가가 일부러 지운 흔적이 있다는 뜻이다. 순덕은 종이를 다시 보자기 속에 넣었다. 손이 떨렸다. 비밀을 만진 손은 늘 떨린다. 그때 뒤에서 마님의 목소리가 들렸다. 거기서 무엇을 하느냐? 찬장을 정리했습니다. 정리는 겉을 하는 것이다. 속을 들추는 게 아니다. 예, 네가 본 것은 없다. 네가 들은 것도 없다. 예, 네가 안다고 해서 네가 살 수 있는 것이 아니다. 모르면 살 수 있다. 그걸 잊지 마라. 예, 마님은 화를 내지 않았다. 화 대신 절망처럼 낮은 목소리였다. 순덕은 그 절망이 자신을 향한 것이 아니라 자신도 모르게 붙잡고 있는 어떤 것에 대한 것임을 느꼈다. 그날 밤 기침은 더 깊었다. 기침이 깊어질수록 순덕은 생각했다. 저 사람은 오래 버티지 못한다. 그리고 순덕은 두 번째 문을 보았다. 약은 병을 숨기기 위한 것이 아니라 사람을 숨기기 위한 것이었다. 그 무렵부터 집안에는 작은 규칙이 하나 더 생겼다. 밤이 되면 부엌의 재를 밖으로 버리지 말 것. 물동이를 마당에 내놓지 말 것. 사람이 없는 마당에 물그릇이 반짝이면 달빛이 그 반짝임을 따라 안차의 뒤쪽까지 흘러간다. 달빛은 길을 찾는데 능한 것이다. 마님은 빛의 길까지 막으려 했다. 늙은 하인은 장독대 뒤를 자주 돌았다. 돌아도 돌아도 그 발자국은 눈 위에 남지 않았다. 순덕은 그 이유를 뒤늦게 알아차렸다. 안차의 뒤쪽으로 가는 길은 마당을 밟지 않고도 있었다. 장독대 뒤 돌무더기 아래 발 하나가 겨우 들어갈 틈. 그 틈을 밟으면 아래가 푹 꺼지며 작은 나무판이 드러난다. 나무판을 들어 올리면 마룻장 아래로 이어지는 낮은 통로가 나온다. 사람이 기어서 지나가야 하는 통로. 통로 끝에는 별채의 바닥 밑으로 이어지는 문턱이 있었다. 순덕은 그 통로를 직접 들어가 보지 않았다. 대신 통로 입구에 놓인 물건을 보았다. 작은 종이 부적 한 장.
붉은 먹으로 연꽃이 그려져 있었고 그 아래에는 바늘 구멍 같은 점들이 찍혀 있었다. 부적은 귀신을 막는 부적이 아니라 사람의 눈을 막는 부적이었다. 민화의 호랑이 눈이 사람을 눌러놓듯 부적의 점들은 시선을 흐리게 한다. 믿음이 아니라 습관이 그런 부적을 만든다. 부엌의 안악이 순덕에게 귓속말을 했다. 순덕아, 너도 들었지. 무엇을 말입니까? 기침 소리 말이야. 어제는 더 길더라. 바람 소리겠지요. 바람이 사람처럼 숨을 쉬니 바람이 물을 마시겠니? 그런 말은 함부로 하시면 안 됩니다. 안 되지? 그래서 여기서만 하지. 왜들 모르는 척 합니까? 모르는 척 해야 밥을 먹지. 밥이 목숨이야. 그런데 어떤 목숨은 밥보다 싸게 취급되더라. 그 말끝에서 안악은 스스로 입을 닫았다. 입을 닫는 속도가 빠를수록 집안의 공기는 더 차가워진다. 그날 밤 안채에서 마님의 종소리가 났다. 소리를 듣고 달려간 순덕은 방바닥에 떨어진 작은 은비녀 하나를 보았다. 비녀 끝에는 머리카락 한 올이 엉겨 있었고 그 머리카락은 젊은 사람의 것이었다. 마님은 비녀를 집어들며 아주 낮게 말했다. 이 집에는 비녀를 잃을 사람이 없다. 예, 없다고 했으니 앞으로도 없어야 한다. 예, 없다고 해서 없어진 것이 아니다. 없다고 말하는 순간부터 없게 만드는 일이 시작된다. 순덕은 그 말을 들으며 연화가 어떤 식으로 여기까지 왔는지 상상했다. 비녀 한 자루, 머리카락 한 올, 종이 조각 한 장. 사람의 흔적은 늘 이렇게 작은 것에서 드러난다. 마당에는 눈이 내렸다. 눈은 세상에서 가장 정직한 것이다. 발자국을 남기고 짐승의 길을 보여주고 사람이 어디서 왔는지 어디로 갔는지 드러낸다. 그래서 비밀을 가진 집은 눈을 싫어한다. 눈 내린 다음 날 아침 순덕은 마당을 쓸었다. 그리고 안차의 뒤쪽을 흘끗 보았다. 그곳에는 발자국이 없었다. 정말로 없었다. 이상했다. 약을 가져가는 이가 있다면 적어도 한 번은 지나갔어야 했다. 그러나 안차의 뒤쪽으로 이어지는 길에는 발자국이 없었다. 발자국이 없다는 것은 지나가지 않았다는 뜻이 아니라 지나가지 않게 만들어졌다는 뜻일 수도 있었다. 순덕은 해가 지고 눈이 조금 녹을 때까지 기다렸다. 그리고 늦은 밤 기침이 시작된 뒤 순덕은 안차의 뒤쪽으로 한 발 더 다가갔다. 이번엔 바닥이 눈이라 발소리가 덜 났다. 순덕은 문고리 근처를 손끝으로 만져보았다. 문고리는 바깥쪽보다 안쪽이 더 닳아 있었다. 사람이 바깥에서 열면 바깥쪽이 더 닳아야 한다. 안쪽이 더 닳아 있다는 것은 안쪽에서 더 많이 잡았다는 뜻이다. 순덕은 창호를 보았다. 창호 한 칸의 종이가 다른 칸보다 미세하게 두꺼웠다. 덧대어 발라놓은 듯했다. 그리고 바람이 불 때마다 그 칸은 아주 작은 숨결처럼 흔들렸다. 순덕은 손톱으로 종이 가장자리를 살짝 눌렀다. 그 순간 안쪽에서 아주 작은 움직임이 느껴졌다. 누군가가 그 종이 뒤에 손을 대고 있는 듯했다. 계십니까? 누구냐? 부엌의 순덕입니다. 왜 왔느냐? 기침이 들려서 기침이 들리면 돌아가야 한다. 기침이 너무 길어졌습니다. 길어지면 들키지. 이미 다들 알고 있는 것 같습니다. 안다 해도 말하지 않는다. 말하지 않는 것이 이 집의 법이다. 법이 사람을 죽일 수도 있습니까? 죽이지. 약을 드셔야 합니다. 약은 숨을 낮추는 약이다.
숨이 살아나면 내가 여기 있음을 증명하게 된다. 그래도 내게는 숨보다 조용함이 먼저였다. 목소리는 너무 가늘었다. 바람이 얼음 위로 지나가며 내는 소리 같았다. 순덕은 그 목소리에서 젊음을 들었다. 젊은데 오래 갇힌 목소리였다. 이름이 어떻게 되십니까? 연화? 그 이름도 잊어야 한다. 잊으라고 배웠다. 왜 여기 계십니까? 이유는 하나다. 나를 밖에 두면 집안이 갈라진단다. 갈라진다니요. 사람의 피가 갈라지고 재물이 갈라지고 체면이 갈라진다. 여기는 이 집의 틈이다. 틈은 바깥에서 보면 없다. 안쪽에서만 있다. 네, 네가 들은 것은 있거라. 있는 것이 너를 살린다. 연화는 협박하지 않았다.